그렇게 재미있는지는 모르겠는데. 재미는 없지. 뭐 차차 지내면서 검증이 되겠죠. 횡설수설 하시는지 아니면 재밌는 건지. 평생 실수는 아닌 것 같고 네. 그냥 좀 둘러서 얘기한다는 게 그렇게 촬영물이 그러면 좀 모이면 네. 한번. 엔지 이상하지. 아 이거는 좀 재밌게 하세요. 말하다 보니까 좀 쉽게 있는 카메라 울렁증 있어가지고. 이렇게 또 오늘 작업 반장 첫날에 반장으로서의 멋진 모습. 멋지지 않습니다. 어떤 일 하시는 거예요? 네, 지금 나무가 없어가지고 예. 네. 화목 작업. 화목. 맞나 이 휘발유 이거? 맞아요. 잠깐만. 휘발유 맞나? 그 색깔이 왜 허였노? 이쪽이랑 다른 거 넣어야 되는데. 그건 오일 들어가고. 이렇게 신구 작업 반장이 이제 인수인계 이후에 처음으로 같이 작업을 하게 됐는데. 고마운 점도 많죠. 고마운 점도 톡톡 많고. 갈아주고 뭘 초콜릿도 사주고 좋은 거 많았죠. 근데 그거보다는 과보다는 실이 더 많은 게 뭐 딱히 어떤 부분을 그냥 발렵했기 때문에 상처를 받기 때문에 네. 괜찮아. 괜찮아요. 내보다 키가 좀 더 크다는 거. 상처가 되네. 그리고 그런 많이 먹는데 살도 안 찌고 나는 지금 이게 배가 나가지고 이런 거는데 근데 그런 부분에 불만이 많습니다. 지금 내가 지금 뭐 위험나 아닌데 뭐 이 키가 얼마예요? 얼마 안 돼요? 이렇게 키 큰 사람들은 안 좋아 싱겁어가지고. 그거 그냥 의회에서 수라명이 작업반장 할 마음이 있으시다고 얘기해 드렸는데 의회에서 이래 빨리 바꿀 줄은 나도 몰랐어요. 스라성님이 먼저 얘기하신 거네요. 권력을 잡으려고. 구매는 했죠 우리가. 하라고 작업반장 하면 좋다. 기름 부음 있다. 해보면 다르다. 해보니까 반장으로서 또 의무감이 있더라고. 해보니까 공원을 했을 때는 놀았거든요. 그냥 노는 건 아니지만 아니 그 중앙행님 네. 나는 말은 말로 하고 일은 손은 일을 해야 되지. 뭐 그런 식으로 일을 하시면 곤란하지 않나? 하고 있었는데요 여기 이거. 근데 이 지금 몇 개 다녔노 지금? 네? 하나 둘셋넷 다 일곱 많이 했네. 네. 저기 아래 봐봐요. 저 안에는 풀이 많았겠지. 네? 똑같은데 거의. 하여튼 열심히 해. 네. 일단 안 되겠다. 엎드리라 말해. 이 삼촌은 뭐 하고 왔어요? 삼촌은 그 거룩한 그 일을 하고 왔지. 노래를 부르고 왔다. 노래를. 괜찮아 괜찮아 뭐 이렇게 부르고 왔다. 한 줄 부르는데 10번도 넘게 불렀다. 정말 너무 힘들었다 내가. 시작. 잔소리 하지마. 그래요? 너마다 그냥 힘들어 죽겠다. 너마 때문에 힘들어 죽겠다. 엄마 때문에? 하여튼 간에 내하고 말하는 도중에도 풀 뽑고 그러고 봐라. 그러면 보면 이런 거는 줄기세요 줄기란 말이야. 그냥 이렇게 뜯어내 그냥 이렇게. 이쪽 기술이 좀 작게 잡아서. 빨리 이래 열다가 맞겠나? 형 이거 찍어놔. 소리랑 보여주러 가라. 작업반장이 무슨 죄가 많아가지고. 인간은 원래 죄가 다 많아서. 10분간 휴식! 영찬아. 네? 재밌지? 일하는 거. 아니요. 응? 아니요. 뭐든 재밌게 일을 해야 되지. 그리고 재밌지가 않아서 땡땡이를 치니까. 누가 땡땡이 친다고? 땡땡. 누가? 이 인간이 말하는 거 좀 봐라. 내가 그만까지 내가 지금 네 깜빡빨 흘리면서 하는 거 니 안 봤나? 하도 농땡이 해가지고 지금 얼마나 열심히 하고 있는 줄 아나 지금? 저 사실 수락할 때못 그렇게 봤잖아요. 야 그거 안 되겠다. 준서는 쉬지 마. 빨리 임마 일해. 네, 앉아있을게요. 아니 말을 안 들어요. 일하러 가는데. 응? 네. 영찬아. 네. 야, 아까 열심히 하는 거 봤지? 뭐 대답이 없네 지금. 잔소리도 하는 것도 봤어요. 잔소리. 아치 형. 열심히 했는데 잔소리도 열심히 하셨어요. 잔소리가 아니지 이거는 훈계지 훈계. 뭐 아무나 되고 뭐 잔소리. 어디 가서 풍계는 무슨 거의 10분, 5분 딱 거의 한 번씩 하니까 진짜. 영찬아 근데 작업 반장 언제 바뀌는지 왜 물어봤어? 네? 언제 바뀌는지 왜 물어봤어? 아니 그냥 뭐 궁금해서.
그건 무슨 얼떡덜떡하는 소리고. 아 그냥 궁금해서요. 그러면 니는 지금 작업반장을 바꾸고 싶다 이 말이야. 아니 그냥 궁금해서. 이 편부터 말 그대로 살면 정말 궁금해서. 내가 그만두고 싶을 때 그만둔다. 항상. 실험 끝날 때까지 그럼 계속 할 거예요? 그건 아니고. 그런데 말고 한 3개월 놔두고 이제 그만두던가 이래. 3개월. 태규 왔더니 우리 합숙할 때까지 그냥 계속 만나는 거네. 계속 있는 게. 재서 행복해? 어떤 표정으로 보여? 그래. 내가 다 잘못했다. 아이고. 수련이 부쩍 피곤해 보이시네요. 애들이 너무 달라들어가지고 너무 힘들어요. 요즘 애들은 왜 그런지 모르겠어요. 어른 말에 토를 달지 않나 뭐 그런 거 같네. 말도 안 나오네 지금. 특히 지금 제일 문제가 되는 게 이제 준성인 것 같아요. 사춘기가. 아니요. 사춘기도 아닌데 왜 이렇게 까불어 사노? 뭔데 그러면? 몰라요. 하여튼 어른 시키면 시킨 대로 이렇게 열심히 일을 해야 되는 기라. 시원하다가 일하도 앞으로 장갑 붙지 마라 알겠나? 붙지 말고 일을 하라. 괜찮아. 하늘수는 보내주고 빨리 나무나 나가. 몇 분 안 남았다. 어이구 기다. 네? 뭐라고요? 힘들다고 내가 일을 너무 많이 하는 거야. 슬아 삼촌에게 한마디씩 해주시죠. 삼촌 잘 지내고 있나요? 삼촌이 없어도 왠지 일선 작업반장이 좀 분위기가 허전해요. 이상하게 작업 분위기가. 거기에서도 잘 지내세요. 네. 그리고 그 집은 어떻게 됐어요? 집에 잘 들어갔어요? 집에? 못 들어갔다면은 힘내세요를 한단 말밖에 할 수가 없네. 힘내세요. 힘내세요. 그렇게 기도할게만 못 들어갔다면.